क्या चाहिए? 5 मिनट. వాడు సాఫ్ట్వేర్ కంపెనీకి సీఈఓగా చూడాలని నాకు ఉంది, కానీ జరగవు కదా. గొప్ప గొప్ప విషయాలు రాత్రికి రాత్రి జరిగిపోవు. గ్రేట్ థింగ్స్ టేక్ టైం. ఐ డోంట్ లైక్ డూయింగ్ జాబ్స్, ఐ లైక్ గివింగ్ జాబ్స్. జాబ్ లో జాయిన్ అవ్వ నువ్వు ఏ కంపెనీ? వాడికి ఎవడమ్మా జాబ్ ఇచ్చేది? ఇతనెవరు? ఇదని చూడొద్దు సార్, వినపడదు కానీ లిప్ రీడింగ్ బాగా వచ్చు సార్. తెలివైన ఆడు నువ్వు కలిసి ఏమైనా ప్లాన్ చేసుకురా? చిచి వీడు అలాంటోడు కాదన్నా, చాలా మంచోడు. తాజ్ మహల్ చూపించి చార్మినార్ అని చెప్పినా నమ్మేస్తాడు. ఎరా చెప్పు. నమస్తేనన్నా. నన్ను కూడా మర్డర్ చేద్దాం అనుకుంటున్నారు. అర్జెంట్గా పోలీసులు ఫోన్ చేయి. చంపేయండి సార్. ఇలాంటి వాడిని ప్రేమించడం కంటే చచ్చిపోవడమే బెటర్. చంపేయండి. చూడమ్మా, నీ వెనక ఎవరైనా ఉన్నారా? నాకు ముందు వెనక ఎవరు లేరు సార్, సొంతంగా పైకి వచ్చాను. బ్యాగ్ ఎక్కడా? నాకు ఏ బ్యాగు తెలియదు సార్.